ขณะนี้เวลา 6 นาฬิกา 11 นาที 6 โมง 11 นาที ท่านผู้ฟังกำลังฮับฟังรายการเสียงธรรม แสงอรุณ ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายการ อยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่น ทุกตี้ทุกแห่งตี้เปิ้นได้รับสัญญาณ นำรายการนี้ไปสู่ผู้ฟังตางบ้าน ช่วงตี้สองนี้เฮาก็มาอู้จ๋ากั๋นแถมกำนึ่ง ศรัทธาญาติโยม เถิงเรื่องราวตี้จะจัดกั๋นขึ้นในวันพูก กิจกรรมก็เริ่มต้นตั้งแต่ค่ำนี้ ค่ำนี้ก็ประมาณ 5 โมง 6 โมงแลง 6 โมงก็ร่วมกั๋นทำวัตรเย็น สวดธรรมจักรกัปปวัตตนสูตร ก็จะมีลูกหลานเยาวชน เวียงป่าเป้าละอ่อนน้อยๆ อะ ละอ่อนประถมอะ ป.2 ป.3 ป.4 ป.5 นี่ ประมาณ 20 กว่าคนนี่ เขาจะมาสวดธรรมจักรกัปปวัตตนสูตร ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นก็จะได้เจริญพุทธมนต์ บทธรรมจักรกา สวดมาติกา สวดอภิธรรมเจ็ดคัมภีร์อี้เนาะ โอ้ ศรัทธาอยู่ตี้บ้านก็สวดตวยกั๋น เอาบุญตวยกั๋น เสร็จเรียบร้อย 2 ทุ่มก็ฟังบรรยายธรรม หลายๆ ต๋นเนาะ วันนี้เดี๋ยวแหมสักกำนึ่งบ่กี่ชั่วโมง ขวายๆ หน้อย อาตมาฉันเจ๊าแล้วก็จะออกเดินทางละ วันนี้ก็จะได้สัตตาหะไปแถม นอนแถมคืน สัตตาหะกรณียัง ไปนอนแถมคืนเนาะ นอนตี้ม่อนพระศรีสองเมือง วันนี้บ่พลาดละ คราวตี้แล้วนี่ นึกว่าเอาเต็นท์นอนไป เพื่อไปก๋างเป๋นเต็นท์นั่งไป เปิ้นเอานั่งสมาธิ หน้าบุญก็บ่ใจ้ตั๋วใหญ่ ตั๋วน้อย นอนได้ งอก็งองอยู่ในหั้นกะ วันนี้เกียมพร้อม มาคงบ่พลาดอะหยัง ก็สบายใจ๋ว่าบ่ต้องได้เกียมอุปกรณ์ถ่ายทอดไป ก็อาศัยทีมงานของ 104 ฝายหินนี่ เปิ้นจะไปกี่ข้อตอนแล้วเปิ้นจะออกเดินทางก็ไปปะกั๋นปู๊น เมื่อแล้วนี่อาตมาต้องเกียมครัวไป ปะโธ่ เป๋นบ่รุ่นบ่จุน เป๋นมิก เป๋นไมค์ สายไฟสะปะ ตี้ก็เอาไปสับไปหลงกั๋นพ่อง แต่ถ้าของตี้ฝายหินนี่ของเปิ้นมีอุปกรณ์ของเปิ้นครบ บ่ต้องวิตกกังวล อาตมาคราวตี้แล้วนี่ โอ้ หล่นเข้าหล่นออก ถ่ายทอดก็ดีดู ไมค์ก็ดีอู้ เสียงก็ดีผ่อ มันงานก็ดีกึ๊ด มันหลายอย่างเนาะ แต่ว่าวันพูกวันฮือบึดมื้อนึ่งนี่มีปัญหาบ่กังวลละ คนคุมเสียงก็มีละ ทีมงานหยังก็มีละอี้นะ เข้าตี้เข้าตาง ก็ญาติโยมจะไปวันนี้ก็ได้เน่อ บางท่านว่า เออ วันพูกนี่คนจะหลายก้า ท่านพระครู ก็ไปวันนี้ก็ได้นะ ครูบาอาจ๋ารย์ก็เปิ้นก็ไปต๋อนบ่ายเป๋นส่วนใหญ่ ถ้าไปแม่งายนี่บ่ปะใผ หื้อเฮาไปหลังเพลอั้นเน่อ ถ้าจะไปวันนี้ก็ไปหลังเพล วันพูกก็วันค่ำ อาตมาก็อยู่หั้นวันค่ำ หลายๆ ต๋นก็อยู่หั้นวันค่ำ ส่วนตางเวียงป่าเป้าเปิ้นก็มีกิจกรรม กิจกรรมก็ตี้วัดสันมะเข็ดก็มี ตี้วัดพระธาตุกู่เบี้ยก็มี ปวกมาตอนปู๊นน่ะ ครูบาอาจ๋ารย์เปิ้นจะมาตวยหาประมาณบ่าย 2 ก็มีปัญหาหยัง กิจกรรมสบายๆ วันพูกนี้นะ ศรัทธาญาติโยมบางท่านก็จะไปเมื่องาย บางคนก็จะไปเมื่อตอนอี้นะ ตลอดทั้งวันน่ะ วันพูกวันตี้ 19 ก๋านทำบุญตานธรรม ตานขันข้าว ตานสังฆทานอุทิศ หื้อกับดวงจิตวิญญาณของหลวงปู่ทั้งสอง พระเดชพระคุณพระสุนทรปริยัติวิกรม หรือว่าอาจ๋ารย์ท่านเจ้าคุณมหาทรัพย์นรินโท อดีตเจ้าอาวาสวัดป่างิ้ว อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็พระเดชพระคุณ พระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าคณะอำเภอดอยสะเก็ด ซึ่งพระเดชพระคุณทั้งสองรูปนี้ เปิ้นได้ริเริ่มในก๋านสร้างศาลาพระศรีสองเมือง แล้วก็อาราธนาอัญเจิญพระศรีสองเมืองไปประดิษฐานตี้บริเวณดอยนางแก้ว บ่าเดี่ยวนี้ศาลาก็เกือบสมบูรณ์แล้วญาติโยม ค้างบ่นักละ ประมาณ95% นะ เหลือแถม5% ก็จะมีเกี่ยวกับก๋านได้ประดับเล็กน้อย แล้วก็มีแผ่นป้ายประวัติ ประวัตินี่จะเอาเป๋นแผ่นทองเหลือง แล้วก็สลักอักษรประวัติ เพราะว่าคนรุ่นหลังก็จะได้มาสืบค้นได้อ่านประวัติของม่อนพระศรีสองเมือง ประวัติก๋านสร้างก๋านแป๋ง เป๋นจดหมายเหตุไว้ เอาคล้ายๆ กับเหมือนแผ่นศิลาจารึกไว้เนาะ อย่างหมู่เฮาบ่าเดี่ยวนี้เหมือนเฮางมหา คือเวลาเฮาอยากฟังอะหยัง เฮาต้องฟังจากคน คนนั้นถ้าเปิ้นบ่เล่า เฮาก็บ่ฮู้อะ แต่คนเฮามันเป๋นรุ่นเป๋นรุ่นนะ ถ้าเสี้ยงรุ่นเฮาแล้วจะมานั่งเล่าแบบนี้มันมีแล้ว คนรุ่นเก่าๆ แล้วทีนี้ก็แหม20-30 ปี๋ละอ่อนตี้มาเมื่อลูน เฮาจะมานั่งเล่าอู้กั๋นอย่างอี้มันยากอะ ไปมีอะ แล้วก็สื่อต่างๆ ก็เขียม วิทยุนี่อาจจะมีละ ต่อไปนี่อาจจะบ่ได้ยิน อาจจะเป๋นสื่อใหม่ไปเหียอะ ทีนี้ตั๋วแผ่นศิลาจารึกเนี่ยสำคัญอะ เป๋นจดหมายเหตุ เป๋นก๋านบอกเล่าด้วยหนังสือ แต่ถ้าเป๋นก๋านบอกเล่าด้วยคนนี่คือคนมันอยู่ไปต๋ายไปอะ แล้วคนตี้จะมาเล่าใหม่นี่มันอาจจะบ่เหมือนเก่าอะ มันอาจจะพลิกแพลง อาจจะแตกต่างกั๋นไป แต่ว่าถ้าตั๋วหนังสือเฮาจารึกบันทึกไว้มันมีหั้นอย่างเก่า นี่นะ อันนี้ญาติโยมท่านตังหลาย ก็วันตี้ 19 วันพูกนี้เปิ้นจะตานกั๋นวันค่ำ แล้วช่วงบ่ายนี้ถ้าใผจะไปหล่อเสา ถ้าใผจะไปร่วมก็บ่าย 2 อันนี้คนบ่หลาย ไปเทแหมสามต้น ฮ้างไว้สามต้น ไปเทเสาตอหม้อนะ ต๋อนบ่ายวันนี้ บ่าย 2 แล้วก็เจ้าภาพตี้เปิ้นร่วมติดไฟในศาลานี่ โอ้ เป๋นเงินก็ 20,000 กว่าบาท เปิ้นเอาทำบุญหมดวะ ปู๋จาพระศรีสองเมืองร่วมกั๋น เป๋นหลานของท่านพระครูชลธารพิทักษ์วัดแม่ฮ่องไคร้ เป๋นลูกหลาน ก็วันนี้ก็ครูบาอาจ๋ารย์ก็จะได้ไปอนุโมทนาบุญตวยเนาะ ท่านตังหลายบอกว่า โอ้ วันนี้ก็บ่ได้ไป เอาไว้วันหน้าได้ก็ได้ โอกาสหน้าก็มี วันอื่นก็มี บ่ใจ้เฉพาะวันนี้ ไปวันอื่นก็ได้นะ ช่วงนี้ศาลาตึงทำงานหั้นเกือบทุกวันอะเนาะ ศรัทธาญาติโยม เอ้า ปอดีก็มีรายจื้อมา ช่วงตี้สองนี่คงจะเป๋นช่วงของก๋านอ่านจื้อไปเป๋นส่วนใหญ่ เพราะบ่าเดี่ยวนี้ 6 โมงจะเกิ่งแล้วนี่ แล้วก็มาหื้อรายละเอียดงานบึดเมื่อคืน แล้วก็วันพูก กำเดียวจะอู้รายละเอียดเพิ่มเติมเนาะ เบื้องต้นนี่อ่านจื้อเสียก่อน สจ.บุญเลิศ แม่แสงล่า อินทร์บุรี บ้านป่าฮกฟ้า ร่วมสร้างม่อนพระศรีสองเมือง 300 บาท แม่จันตา มาลีเศรษฐ์ บ้านป่าฮกฟ้า ก้าน้ำก้าไฟ 40 บาท แม่เพ็ญศรี ลังกาพิน พระศรีสองเมือง 100 บาท ท่าน สจ.บุญเลิศ แม่แสงล่า อินทร์บุรี บ้านป่าฮกฟ้า ก้าไฟสถานี 200 แม่เพ็ญศรี ลังกาพิน ป่าฮกฟ้า 100 บาท แม่จันตา มาลีเศรษฐ์ บ้านป่าฮกฟ้า ร่วมทำบุญตานไหว้ไปหน้าพระศรีสองเมือง 100 บาท ตานผ้าป่าแถม 100 ป้อบุญเลิศ แม่แสงล่า อินทร์บุรี ผ้าป่าแถม 100 โอ้ ผ้าป่าตานวันนั้นลูกๆ เนาะ อ่านหื้อเปิ้นแล้วใจ๋อะ ป้ออาคม แม่เพ็ญศรี ลังกาพิน 40 บาท แม่จันตา มาลีเศรษฐ์ ป่าฮกฟ้า พระศรีสองเมือง 100 บาท แม่จันยศไทย บ้านเหล่าเป้า 40 บาท แม่ทองพิมพ์ กันธรรม พร้อมครอบครัว 200 บาท แม่บัวแก้ว ชัยอินคำ ปากตางเจริญ 100 บาท แม่สุทิศ กันทิยะ ตานหื้อกับป้อเป็ง กันทิยะ ตานหื้อแม่เปา กันทิยะ 100 บาท อนุโมทนา สาธุเน่อ แล้วก็ร่วมบุญก้าน้ำมันรถแถม 100 บาท แม่สุทิศ กันทิยะ อาตมาก็จะอ่านตึกวันพูกแล้วนะ รายจื้อตี้ร่วมเป๋นหินพระศรีสองเมืองนี่นะ ป๊นวันพูกไปก็ได้อ่านอะ ปิดบุญวันพูกต๋อนบ่ายเนาะ ก็รายจื้อ จื้อเก่านี่ก็จะบ่อ่านแล้วเนาะ อ่านตี้เปิ้นแจ้งใหม่นี่นะ ตี้เปิ้นแจ้งมาใหม่นี่ก็มีแม่นิตยา อินตะขิน อันนี้จ๊างเคิ่งแม่แจ่มเนาะ บ้านสันหนอง บ้านสันหนองแม่แจ่ม 500 บาท แม่อุ๊ยเหมย คำแสน 500 บาท บ้านสันหนอง สันหนองจ๊างเคิ่งแม่แจ่ม แล้วก็ร่วมทำบุญแถม แม่นิตยา ก้าน้ำก้าไฟ 300 แม่อุ๊ยเหมย คำแสน ก้าน้ำก้าไฟแถม 200 รวมเป๋น 1,500 บาท เปิ้นร่วมทำบุญเป๋นหินเป๋นทรายเนาะ อนุโมทนา นายบุญนพ นางอำพร นางสาวอัมพิกา สุชานันท์ นางสาวสุชานันทสุจัย 200 บาท อันนี้บ้านแม่เถย นายธีรพงษ์ นางอนงพร นายณัฐวัฒน์ นายอนุชา ปั้นสางข้าว 200 บาท บ้านแม่เถย แม่เถยลี้ปู๊นกั๋นนี่เนาะ ป้อณรงค์ แม่ ป้อณรงค์ กำแพงทิพย์ แล้วก็แม่ไข่แก้ว วงศ์คำ บก.5 นครเจดีย์ 1,000 บาท ของแม่พร หัวเวียงนี่เปิ้นได้สามคิวเนาะ แล้วก็นายอาทิตย์ นางยิน กันทะเป็ง บ้านลังกา แถมนึ่งคิว 1,000 บาท อนุโมทนา นางสาวอนงยศ บัวพิษ นึ่งคิว 1,000 บาท ป้อปัญญา กันทวี 500 บาท นางมรกต พุทธวงศ์ 100 บาท นางสาวมะลิวัลย์ ประสม 100 บาท เจ๊พรวลัย เทียนดำรงศักดิ์ 100 บาท แม่นงนุช ใจปิน 100 บาท แม่แสงแก้ว ใจยะ แสงอินทร์ 100 บาท รวมเป๋นนึ่งคิวพอดี แม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อมรา วงแหวน แถมนึ่งคิว 1,000 บาทเนาะ อนุโมทนา ปี้น้องเมืองฝางนี่นักอยู่ ก็ตุ๊ลุงชัยวัฒน์ หรือว่าตุ๊ลุงยองคงจะอ่านไปแล้ว อาตมาบ่อ่านแล้วเนาะ เพราะว่าอ่านไปก็บ่ได้ยินนะ เพราะว่าเมืองฝางเปิ้นตัดสัญญาณเวลา 6 โมง 6 โมงนี่ได้ยินก้าเวียงป่าเป้าเต้าอั้นนะ เวียงป่าเป้าเหีย แม่แจ่มเหีย สันป่าตองนี่เหีย เมืองน่าน ลำปางปู๊นเหีย ก็อนุโมทนา ป้อครูเสน่ห์ตวยเน่อ ป้อครูเสน่ห์ จินาจันทร์ อันนี้เป๋นประธานสภาวัฒนธรรมอำเภอลี้ ร่วมทำบุญสร้างม่อนพระศรีสองเมืองแถม 1,000 บาท ป้อครูเสน่ห์ จินาจันทร์ ได้อนุโมทนาฮับแล้ว แล้วก็มีอันนี้แถมคนนึ่ง ก็เตื้อก็ลืมไปนะ ศรัทธาญาติโยมเน่อ ทักท้วงมาเน่อ เตื้อก็ลืม จ่าสิบเอกสมเกต จินกัน พร้อมครอบครัว ร่วมทำบุญอยู่บ้านรุ่งธนา 3 หมู่ 3 สันปูเลย ดอยสะเก็ด อนุโมทนาเน่อ แถม 500 บาท อยู่ดีมีสุขเนาะ แถมหลายๆ ต้าน ซะเตื้อก็ลืมไปก็มี อันนี้ตังเวียงป่าเป้าเพิ่มเติมนี่แถมได้แหมคิว สายของป้อบุญธรรม แม่รัตนา สังคำฟั่น ครอบครัวป้อสิงห์แก้ว แม่กุย ปันสา 400 บาท ป้ออินจันทร์ แม่นงเยาว์ ปันสา 200 บาท ผู้ช่วยอุทิศ นางกิ่งอ้อย ปันสา 200 บาท ป้อเลิศ นายอุดม ปันสา 200 บาท ร่วมทำบุญได้หินนึ่งคิว 1,000 บาท แล้วก็มีแม่นิด นางสาวชะนันชิดา นางสาวเพชรลิน กรสวรรค์ ร่วมทำบุญแถม 300 บาท แม่แสงอินทร์ วงศารัตน์ พร้อมครอบครัว 200 บาท รวมเป๋น 1,500 บาท อันนี้เอาเข้าบัญชีกองทุนพระศรีสองเมืองเรียบร้อยแล้ว ก็อนุโมทนาสาธุ บุญก้ำบุญจูเน่อ เปิ้นบอกว่า ร้อยสี่ยังมีอยู่อะ โอ้ วันนี้ต้านพระครูเปิ้นบ่เข้ากั๋นอย่างใดบ่ฮู้เน่อ เปิ้นพักผ่อนกา อาจ๋ารย์ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ก็บางทีครูบาอาจ๋ารย์เปิ้นก็เหน็ดเหนื่อยเนาะ จากภารกิจ อากาศตวย อะหยังตวยอะ โอ้ เตศน์ธรรมเมืองนี่อาตมาตึงยอมฮับแต๊ๆ ยกมือแต๊ๆ ละ เสียงบ่แต๊บ่ว่า แต๊บ่ว่าเนี่ย โอ้ มันใจ๊เสียงอย่า เตศน์ธรรมเมืองเนี่ย เสียงขึ้นเสียงลงได้เอื้อนเอ่ยอย่างต่างๆ อ่ะ โอ้โธ่ โธ่ โธ่ ต้านผู้ฟังญาติโยม แล้วก็มีนี่แถมเนาะ ครอบครัวของนางสาวเสาแก้ว แก้วคำ แถม 1,000 บาท อ๋อ ย้ายหยัง อ๋อ อนุโมทนา บ้านโละ บ้านโละ ของแม่เอ้ย แม่เอ้ยแก้วคำเนาะ บ้านโละ เออ บ้านโละ ต๋ำบลสันสาลี เวียงป่าเป้า เจียงฮาย ร่วมทำบุญแถมนึ่งคิว 1,000 บาท แม่เอ้ยแก้วคำ อนุโมทนาเรียบร้อย หื้อลูกหื้อหลาน โอนเข้าบัญชีกองทุนพระศรีสองเมือง ก็อนุโมทนาไป สบายอกสบายใจ๋เนาะ อย่างใดก็ถ้าลืมไปก็ท้วงมา ต้านผู้ฟังญาติโยม เนาะ แต่เตื้ออาตมาก็หลงๆ ลืมๆ อะนะ เออ แต่ว่าก็ว่าจะล้างๆ เข้าไป เออ ไปประชุมเหีย ปิ๊กมาปอแลง มาแลงมาก็มาเกียมครัว ซักผ้าละไว้ ว่าจะเอาตาก ฝนตกมาเหีย เออ นอน เออ ก็วันนี้เอาตากละไว้เนาะ ศรัทธาญาติโยม ฝนนี่ก็บ่แน่ พยากรณ์อากาศก็แต่ละวันละวัน เฮาประเมินแต่ละวันเอานะ เนาะ บางที 40 เปอร์เซ็นต์เนี่ย โอ้ ลงมานักแต๊นักว่า เตื้อ 90 เปอร์เซ็นต์ 80 เปอร์เซ็นต์ แดดแฉะแล่ เนี่ย มันเป๋นอย่างอี้ ต้านผู้ฟังญาติโยมเนาะ อ้าว ต่อไปก็แลกเปลี่ยนอู้จ๋ากั๋น ต้านผู้ฟังญาติโยม มีเรื่องจะอู้หื้อฟังหน้อย ก่อนตี้จะวางสายนี่ ญาติโยมต้านตังหลาย มีเรื่องเล่าหื้อฟังก็ลองตั้งใจ๋ฟังดีๆ นะ จะเป๋นนิทานก็แม่น จะเป๋นข้อคิดก็แม่นเนาะ อันนี้ลองฟังดีๆ จะไปโทรเตื้อเนาะ ถ้าบอกเบอร์โทรมาได้ก็ก้อยโทรมา มีลิงอยู่จ๋ำนวนนัก อาศัยอยู่ใก้ๆ ต๋ามหมู่บ้าน วันนึ่ง มีป้อก๊ามาเถิงหมู่บ้าน เปื้อจะมาขอซื้อลิง ป้อก๊าคนนี้ก็ประกาศว่า จะซื้อลิงตั๋วละ 5,000 บาท โอ้ จาวบ้านว่าป้อก๊านี่ถ้าจะผีบ้าไงอะ ใผจะไปซื้อลิงตั๋ว 5,000 หื้อบ่ดาย ใผก็บ่เอา เพราะว่าจาวบ้านเขาหันนักอะ ลิงตั๋วมันเป๋นหมู่ เป๋นหมู่อะ ลิงนักอะ เออ จาวบ้านก็คือว่าป้อก๊านี่เป๋นผีบ้า คนปกติตี้ไหนจะมาซื้อลิงตั๋วเถิง 5,000 ซื้อเปื้ออะหยัง นะ แต่ก็มีคนยับลิงมาตั๋วสองตั๋ว ป้อก๊านี่ก็เปิดร้านในหมู่บ้านหั้นน่ะ ฮับซื้อลิง นี่ เขาก็ยับลิงมา ลอง ลองไปซื้อแต๊ว่ะ เขาก็เอาไปขายหื้อแต๊ ป้อก๊านี่ก็ซื้อแต๊เฮ้ย ได้สองสามตั๋ว ป้อก๊าก็จ่ายเงินไป หมู่ตี้เอาไปขายหื้อป้อก๊าก็เอาไปอวดหมู่นั้น ได้แต๊หอ เนี่ย ตั๋ว 500 ข่าวนี้ก็แพร่ออกไปอย่างรวดเร็ว คนตังหลายก็ปากั๋นยับลิงมาขายหื้อป้อก๊า ผ่านไป 2-3 วัน ป้อก๊าก็ประกาศว่าจะซื้อแหมตั๋วละ 10,000 ว่ะ ปะโธ่ จะเอาตั๋วละ 10,000 นะว่ะ จาวบ้านนอกจากจะเอาลิงมาขายป้อก๊านี่ก็ยับขังไว้นะ ยับขังไว้ ขังไว้ในหั้น เจ้า เจ้าห้องแถว เจ้าบ้าน เจ้าตี้ดิน เจ้าหยังไว้ในหั้น แป๋งกลงแป๋งหยัง จาวบ้านก็ยับมาขายหื้อตั๋วหมื่น กำนั้นลิงในหมู่บ้านก็บ่ใค่มีล่ะ เออ ตั๋วหมื่นก่อนลูก จาวบ้านก็แห่กั๋นยับลิงมาขาย ลิงในบ้านบ่มีก็ไปไล่ยับลิงในป่า โอ้ ได้ตั๋วหมื่นก่อนลอ จากนั้นป้อก๊านี่ก็ประกาศว่า จะซื้อตั๋วละ 50,000 เนาะ ว่า ปะโธ่ จาวบ้านว่า ปะโธ่ มันดีเหลือเปิ้นถูกหวยกั๋นลูกนี่ โอ้ ปากั๋นไล่ยับลิงมาขายหื้อป้อก๊า เป๋นว่าได้ขายแต๊ตั๋ว 50,000 ป้อก๊านี่ก็ซื้อแต๊ เอาล่ะ กำนั้น ลูกเล็กเด็กแดง บ่ว่าคนใหญ่ป้อจายแม่ญิง โอ้ ทุกสาขาอาชีพ บ่เป๋นอันกิ๋นอันนอน ไปยับลิงมา คนตั๋วสองตั๋ว พ่องก็ได้สามตั๋วสี่ตั๋ว เอามาขายหื้อป้อก๊า ก็ได้แต๊ตั๋ว 50,000 ลิงก็หมดป่า ป่า ศรัทธาญาติโยม ตกแหมผ่านไปสักเดือนสองเดือนเนาะ จาวบ้านก็รอใจ๋จดใจ๋จ่อว่า อ้าว เปิ้นจะประกาศขึ้นราคา ป้อก๊านี้จะฮับซื้อลิงแถมก่อ และแล้วผ่านไป 3-4 เดือน 5 เดือน ป้อก๊านี้ก็ประกาศแถมว่า ตั้งนี้ไปติ๊ดหน้านี่เน่อ ถ้าปิ๊กมานะ จะมาซื้อลิงตั๋วละแสน ปะโธ่ จากตั๋ว 50,000 มาเป๋นตั๋วแสน ป้อก๊านี่ก็สั่งหื้อลูกจ้างผ่อลิงตี้เอาขังไว้หื้อดี นะ ลูกจ้างมีคนเดียวเต้าอั้นนะ หื้อเฝ้าอยู่นี่ แล้วป้อก๊าก็จะไปละเนี่ยนะ จะไปเซาะซื้อตังหน้า ประกาศว่าปิ๊กมาแหมกำ จะเอาเงินมา หิ้วกระเป๋ามาซื้อลิงตั๋วแสนเนาะ ป้อก๊าก็เอาเงินตี้มีอยู่ก็ไป ป้อก๊าปิ๊กบ้านไป จาวบ้านก็ฮู้สึกเสียดาย ลิงตี้มันอยู่แต๋มหมู่บ้านก็บ่มี ลิงตี้มันอยู่ในป่าก็บ่มี เออ เนี่ยจะได้ราคาตึงแสน ลิงตั๋วเป๋นแสน จากนั้นลูกจ้างตี้ป้อก๊าหื้อเฝ้าลิงเฝ้ากรงนั่นนะ ลักเอาลิงมาขายหื้อจาวบ้านตั๋ว เอาตั๋ว 70,000 ปอละ เพราะว่าแหม 2-3 วัน แหมติ๊ดหน้านี่ป้อก๊าจะมา โอ้ 3-4 วันบ่ได้ เฮาได้กำไร 30,000 น่ะ เนาะ ยอมซื้อ ข่าวนี้ก็แพร่ออกไป ป้อก๊าบ่อยู่ ติ๊ดหน้าเปิ้นจะปิ๊กมา เปิ้นจะซื้อลิงตั๋วแสน ข่าวนี้แพร่ไป จาวบ้านก็กึ๊ดว่า เออ อย่างน้อยก็ได้กำไรตึง 30,000 ลิงตั๋วนี่ เอ้า ซื้อ ก็เลยมาเข้าคิว มาเข้าคิวหน้าร้านก๊าของป้อก๊านี่ เปื้อจะซื้อลิง คนเฝ้านี่ก็หื้อสิทธิ์คนตั๋วปอละ บ่หื้อเกินกว่านี้ สิทธิ์คนละตั๋ว เขาก็อุ้มลิงไป จ่ายเงิน 70,000 คนรวยก็ได้หลายตั๋วหน้อยนะ แต่สิทธิ์นี่ได้ตั๋วเดียว แต่ว่าความโลภของคนเฝ้าสวน ลักขายไป บางคนบ่มีก็ไปยืมเงินคนอื่นมา ไปกู้เปิ้นมา เปื้อจะมาซื้อลิงตั๋ว 70,000 เปื้อเก็งกำไรจะขายแสน จาวบ้านซื้อมาแล้วก็เอามาขังไว้ในบ้านอย่างเดียว ดูแลอย่างเดียว รอเวลาป้อก๊าปิ๊กมา แต่อนิจจา ป้อก๊าบ่มา เอาแล้ว ท่านผู้ฟัง จาวบ้านตังหลายก็โล่นไปผ่อบ้านตี้ป้อก๊ามาเจ้า ตี้หื้อลูกจ้างเฝ้า ลูกจ้างก็บ่มี เป่งลึงหมด เอาละ ท่านผู้ฟัง จาวบ้านฮู้ว่า เออ ได้ซื้อลิงตั๋วนี้มาเนี่ย เอามาไว้ในบ้านเฮานี่ ลิงตั๋วนี้มันซ้ำ จากตี้มันอยู่หั้น เอามาอย่าใด เฮาก็เอาป่อยไป ซื้อมาตึง 70,000 น่ะ ไปซื้อกล้วยมาเลี้ยงมันแถม ตึงดูแลมันแถม เออ มีประโยชน์ เอามาเยียะได้ลิงตั๋วนี้นะ โอ้ แล้วเฮาจะเอาไปขายหื้อใผนี่ เนาะ ท่านผู้ฟังญาติโยม ตี้เล่ามานี่นะ ท่านผู้ฟัง จะยกตั๋วอย่าง ตี้เฮาแห่แหนแตนแต๊กั๋นไปซื้อกล้วยด่าง กล้วยด่างเนี่ย มันก็คงจะเป๋นแบบลิงเนี่ยแหละ นะ มันจะทำหื้อคนตังหลายนี่ตกเป๋นเหยื่อ เออ ท่านผู้ฟัง จะมีกี่คนตี้มันรวยเพราะธุรกิจนี้ ปั่นราคากั๋นแบบดอกลีลาวดี ดอกลั่นทมเมื่อก่อนน่ะ ขายเป๋นกิ่ง บ่าเดี่ยวนี้มาตังนี้หะมะ มาตังอันกล้วยด่างหะมะ อันเนี้ยญาติโยม ต๋อนนี้มันก็มีขึ้นมา ตี้เฮาตวยข่าวกั๋นเนี่ย บ่าฮ้ายบ่าดีจะไปเจื้อง่ายๆ เน่อ มิจฉาชีพ ปั่นราคากั๋น ก็เหมือนคนขายลิงอยู่เนี่ย หื้อใจ๊ก๋านพิจารณาหื้อดี ซื้อมาเฮามาไว้ต้นหมื่น ต้น 50,000 อย่า แล้วมันก็เหมือนลิงเนี่ยก่ะ อย่าไปขายหื้อใผหะเมิน ใผก็บ่เอา โป๊ยเซียนเมื่อก่อนน่ะนับดอก ดอกเต้าอั้นดอกเต้าอี้ ใบนั้นใบนี้ สีนั้นสีนี้ มันก็มาเป๋นอย่างเป๋นอย่างอะ ศรัทธาญาติโยมตังหลายเหย เนาะ อ้าว อู้ไปใผได้ข้อคิดจากเรื่องนี้พ่องก็ลองแลกเปลี่ยนเฮียนฮู้มา เนาะ กำเหมือนอย่างอาตมาอู้นี่ จะเหมือนป้อก๊าขายลิงเนี่ยนี่ ป้อก๊าก็ได้เงินไปเหีย แล้วเฮาก็เหลือก้ากล้วยด่างเหียเบ้อเหียเบอ มันตึงจะเป๋นอย่างอั้นเนาะ บ่เจื้อก็ผ่อไป ถ้าเจื้อก็ซื้อไปลอ ต๋ามใจ๋ แล้วแต่ใผแต่มัน อันนี้ประชาธิปไตย 0998366322 เอามีเข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอน ได้โทรศัพท์เข้ามา ก็เหมือนกับละอ่อนตี้ไปจี้ร้านทองเนาะ สืบไปสืบมาเป๋นว่า เออ เนี่ย กับอินเทอร์เน็ต อินเทอร์เน็ตไปเล่นแชร์เล่นกั๋น เกมเล่นหยังเขาน่ะ ท้าวแชร์เนี่ย เออ กลุ่มออนไลน์นี่มันอันตรายนะ บ่ฮ้ายบ่ดีลูกหลานไปติดแล้วก็เสียเงินเสียทองนะ เสียอนาคตนะ สืบไปสืบมาเหตุคือหยัง ก็เนี่ย มาตางอินเทอร์เน็ตเนาะ อ่อนเสียฮู้ไป เจริญปอน ไหว้สาเจ้าท่านพระครู เออ ไปเซาะซื้อลิงไว้เหียเน่อ เอาไปขายตั๋ว 500 ซื้อคืนตั๋ว 70,000 นั่นก่ะ นั่นก่ะ ได้คืนหมด ต้นไม้อันใบด่างนั่นก่ะ สุดแต่สาวน้อยปะแป้งก็เป๋นราคา ตื่นกั๋นเป๋นอย่างเป๋นอย่างเนาะ มันจี้จุดถูกจุดเหรอ มันคิดมาตรงจุด เออ หูเบานี่เสียงตางเน่อ เดี๋ยวนะ ฟังไว้ก็ ฟังเขาเองก็เอา ถ้าไปซื้อก็เขา เอาลิงมาขัง ไปซื้อกล้วยแถม เอ้ยเนาะ มาเที่ยวขี้มาแถม เหม็นบึ้งๆ เต็มบ้านเลย เอาไปปล่อยมันได้ เออ เอาไปปล่อยก็มีอย่างเก่าอ่ะ ไหว้สาเจ้า เฮากึ๊ดดีๆ มันก็มีหลายจั๊นได้ หมากเกมนี้มีหลายจั๊นเฮ้ย เจริญปอน ไหว้สาเจ้า ไอ้แก้วเน่อ ไอ้แก้วนี่ความตื่นหันไปเถิงเน่อ ไปความเป็นดอกว่าแล้ว หรี่วิทยุหน่อย ไอ้แก้วบ้านกอก แม่หรี่วิทยุหน่อย เออ ฮู้แล้ว เดี๋ยวๆ เจ้า เจ้า ฮู้แล้ว แม่แก้วบ้านกอกอะ อันเนี้ยคือคติหนักตี้สุดอะ คุณลมมากลับหาย อย่าฉิบหายไปเลย เออ เออ แต่ว่าเนาะ ได้ฟังอยู่ ก็เลยโทรเลย กดกั๋นติดอะ เออ วันนี้บุญหนัก วันนี้กดบุญหนักก็ได้ฟังเทศน์เลย โมทนาเน่อ สาธุ เอ้า ไลน์หากั๋นนะ หื้อได้ฮับหลายๆ เจริญปอน ครับ กราบไหว้สาครับ ต้านอาจ๋ารย์ ป้อบุญธรรมได้ข้อคิดเรื่องหยัง ลิงกับมันส้มเขียวหวานนี่ ได้ตึงสองอย่างเอาครับ วันนี้ได้หลายอย่างเนาะ ครับ ซื้อไว้ล่ะ มันกี่โลกเนาะ ซื้อต้นกล้วยไว้ล่ะ ครับ ครับ เออ เปื้อเฮาเพาะหน่อมัน เปื้อมันจะเป๋นต้น เปิ้นปอเลิกซื้อกั๋นแล้ว จบข่าว ครับ กราบไหว้สาครับ อนุโมทนา ต้านอาจ๋ารย์ จ่าบดีก็มีในวิทยุนี่หลายคนก็มาหื้อซื้อหน่อไว้อะ หน่อ 500 ก่อนะ เฮาเลี้ยงไว้ เลี้ยงไว้แหม 2-3 เดือน ขายได้ 50,000 นะ เปื้อ 2-3 เดือนเปิ้นบ่ซื้อล่ะ ซื้อมาหน่อ 500 เป๋นกล้วยกล้วย เรื่องกล้วยกล้วย ก็จื้อมันตึงออกหั้นละ มันกล้วยกล้วย ง่ายอย่างกล้วย คนก็โดนจุอย่างกล้วย เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อ้าว จากตี้ไหน จากบ้านบวกขวาง 5 ตำบลนครเจดีย์เจ้า อ้าว ชัดเจนดีกา ชัดเจนดีเจ้า ได้ วานนี้นี่ก็มีสติสนใจเนาะ เออ มันหลายจั๊นเนาะ เจ้า ลูกมากกั๋นลาบหลายเนาะ เออ นั่นแหละ สุดท้ายก็ขี้ลิง ได้เผี้ยวขี้ลิงอย่างเก่าอะ ได้เผี้ยวขี้ลิง ไอ้ปอได้แป๋งกรงหื้อมันอยู่แต่เบิ่นนั้น เตี้ยงกั๊กกรงแหม น่ะ คนเฮามันบ่กึ๊ดได้ดีอะเนาะ ได้ตึงลืมปอนะ เออ โมทนา ว้าว สาธุ ไหว้สา เจริญปอน เจ้า ไหว้สาเจ้า ต้าน จะได้ ไปกั๋นเน่อเจ้า ป้าสีดา เจ้า จะขึ้นไปวันใด วันนี้ก็ว่าวันพูก 2 วันได้ก่อเจ้า ไม่เป๋นหยัง เออ เดินมาข้ามฟ้าว่าจะไปฟังสวด โอ้ ตวยนี่แหละ มาตวย เจ้า ต้านมหา ต้านพระครู เปิ้นก็จะมา เปิ้น เจ้า เอาลูกหลานมาสวด สวดแล้วก็ปิ๊กบ้าน เจ้า โมทนา โอ้ สาธุเจ้า โอ้ ต้าน ไฟแจ้งบ่าเดี่ยวนี้ น้ำไหลไฟแจ้ง โอ้ ไฟแจ้งลึงบ่าเดี่ยวนี้ เจริญปอน ไหว้สาเจ้า ต้านพระครู คนเฮาอะ ถ้าฟังต้านพระครูสอนนี่ ก็ต้านจะจ๋ำไว้ในใจ๋ของเนาะ เออ สิ่งใดดี สิ่งใดบ่ดี ต้านพระครูสอนตลอดเนาะ ถ้าจ๋ำดี ใจ๋เนาะ เออ เจ้า ม่วนเนาะ เจ้า เจ้า ได้ข้อคิดเรื่องหยังพ่องวันนี้ โอ้ย เรื่องอันส้มเขียวหวานก็เหมือนกั๋นนะ เนี่ย ตีละลูกนี่ ตีลูกนี่ก็เหมือนกั๋นเนาะ โอ้ย ทำใจ๋บ่ได้ก็เนี่ย ได้เนี่ยว่าบ่กึ๊ดเนาะ เออ นั่นกั๋น นั่นกั๋น ส้มเขียวหวานสองแก้นบ่ได้อะ โอ้ย ก้านข้าวหัน คนเฮา เจ้า อันนึ่งก็อยากกิ๋นข้าวเนาะ เออ เจ้า โมทนาแม่อุ๊ยอินเนาะ เจ้า สำเมิง อ่ะ ต่อไป 0998366322 เจริญปอน ไหว้สาเจ้า ต้านพระครู จากแม่น้อยฮ่อมต้อลี้เจ้า อ้าว ฮ่อมต้อเมืองลี้ ฝนมีก่อเจ๊านี้ มันตกตะคืนหน้อยนึ่งเจ้า ตี้นี่ก็เป่งแล้วเหรอ ตี้วัดนี่เป่งละ อ๋อ ความโลภของคนเฮาเนาะ เออ เออ แม่น ความโลภนั่นก็คือ มันบ่ใจ้ความสุขเจ้า ก็คือเป๋นความทุกข์ เนี่ยได้ลิงมาแล้ว เอ๊ะ โอ้ย เออ จะเอาหยังมาหื้อมันกิ๋น ไปซื้อกล้วยแหม แล้วมัน เออ เป๋นกำกึ๊ดเลย เออ มันเป๋นความตุ๊กข์เจ้า มันเป๋นความตุ๊กข์เจ้า แน่นอน ว่าจะเจ้า ลิงมันตึง มันจะอยู่ตี้เก่าเหรอ ยุ่งอย่างลิงเนี่ย หาอย่างลิงเนี่ย เออ มันจะนิ่งเหรอเนาะ ก็ไม่เดือดอยู่หั้นนะกะ ว่าเขาเอาขังไว้มันซ้ำเดือดกะ 0998366322 อ้าว มีก็เข้ามา ใผจะอู้จะจ๋าจะสนทนาก็ขอเจริญปอน เอาฮับสาย เจริญปอน ไหว้สาเจ้า แม่ฟอง เมืองคอน แจ้ห่มฟังเน่อ แจ้ห่มลำปาง เจ้า ว่าจะใดแม่ เออ คนเฮานี่มันขี้โลภนะ เปิ้นว่านั่นก็เอานั่น ว่านั่นก็เอานั่น ยังเอานั่น เอานั่น ยังไปใคร่คือก็อย่างเดียวกั๋นนะ ฮู้บ่ หื้อกำลังใจ๋เน่อ อนุโมทนา เออ ลำปางวังเหนือ 0998366322 มีเวลาปะโละเน่อ ญาติโยม จะโทรเข้ามาอู้จ๋ากะ เดี๋ยวจะฮับไปเถิงแค่ 6 โมง 49 หรือว่า 6 โมง 50 เนี่ย 6 โมง 50 อ่ะ แล้วก็แหม 10 นาทีสุดท้ายก็จะมาหื้อรายละเอียดงานคืนนี้กับวันพูกนี้ฮะ เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน บ่าไก๋ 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 ยายอวน ยายอวน เจ้า วันนี้ได้ข้อคิดจะใดพ่อง โอ้ ได้หลายอย่างเน่อ ลิงอะจะเอามาย่างแก้ตั๋ว แก้นี้เฮาก็ติดยังอยู่แล้ว เออ ก็มันปั่นราคา ก็มันค่อยได้เงิน ได้เงินเนาะ โอ้ มันค่อยได้เงิน ไปไล่ยับมา เจ้า อันนี้เปิ้น ย่าง กันแล้ว มาเดี๋ยวนี้เขาก็หักกันแล้ว โอ้ มัน เขาแล้วก็นกเขาเนาะ เซาะหา เจ้า นกอะหยัง นกกวิดอะ นกกวิดอย่า เออ นกกวิด ปอบ่เหลือ บ่าเดี่ยวนี้ ปะโธ่ ไปมี บ่นิยมกั๋นแล้ว บ่นิยมกั๋น อ๋อ อันนี้ก็มีค่ะ มีหมดนะ เป๋นอะหยังนะ เขาก็มักออกเหมือนกั๋นนะ เออ อันมีบอนสี แต่ก่อนมันเขาเลี้ยงบอนสีเนาะ เจ้าเอามาเลี้ยงไว้ เขาก็มาของามนี่แหละ แล้วก็ว่า เออ เอาไป เอาไป บ่ขาย เมื่อ อย่างอันนั้นกะ อย่างพ่อจ๋าน้อยพระเป้งนะครับ พ่อโดนยังไม่จัดว่านะจ๊ะ เออ เออ สู้กั๋น เอามาขว้างเบ้อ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  เออ แล้วอันนั้นนะ อันก๊วยเซียนน่ะ มัน เอ้า ผลสุดท้ายเอามาขว้างหมด ขว้างกะ หนามก็อย่าเอาไว้บ้านโร่ เผี้ยวก็ยาก เจ้า โมทนา ยายอ้วน กิติลังกา เอาอีก 2 นาที อีกสองท่าน 0998366322 เอ้า มีเข้ามา จะอู้จ๋าสนทนาก็ขอเจริญปอน มีก็อู้จ๋ากั๋นมา บ่มีจะปิดสายแล้วเน่อ ญาติโยมเนาะ เดี๋ยวขออนุญาตอาตมาปิดโทรศัพท์ก่อนเน่อ ปิดโทรศัพท์ก่อนเนาะ เดี๋ยวจะมาอู้รายละเอียดงานในมะค่ำนี้ แล้วก็วันพูกเมื่อเจ๊านะ ตลอดวันค่ำไอ้เต๊อะ วันพูกนะ เอ้า งานวันนี้ก็จะเริ่ม 6 โมงแลง ญาติโยมท่านผู้ฟัง 6 โมงเย็น 6 โมงเย็นก็มีก๋านได้ทำวัตรสวดมนต์ สนทนาอู้จ๋าภาษาธรรม ในค่ำคืนของวันนี้ กิจกรรมก็คือก๋านได้ทำบุญอุทิศกุศลหื้อกับพระเดชพระคุณพระสุนทรปริยัติวิกรม แล้วก็พระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ เนื่องในโอกาสใก้วันเดือน 12 เป็ง วันตี้ 19 ก็คือวันพูกนี้เป๋นวันเดือน 12 ออก 13 ค่ำ นะ จะได้ทำบุญอุทิศตานหาบรรพบุรุษปู่ย่าตายาย ตลอดจ๋นเถิงผู้ตี้เสียชีวิตไป เส้นทางดอยนางแก้ว เจียงฮาย เจียงใหม่ ดอยสะเก็ด เวียงป่าเป้านี่ ก็เจิญจวนญาติโยมลูกหลานตังหลายได้ทยอยไปถวายสังฆทาน ตานข้าว ตานธรรม บ่ว่าจะเป๋นธรรมเปตพี ธรรมาลัย บทโลก มหามูลนิพพานสูตร เฮาได้เกณฑ์ได้ตานแล้วก็พระสงฆ์เปิ้นก็จะได้ว่าธรรมหื้อเฮา เตสน์ธรรมหื้อเฮา ก็ตานหื้อกับอุทิศบุญกุศลหื้อกับญาติตังหลาย บ่เต้าแต่นั้นญาติโยมจะไปร่วมอุทิศบุญหื้อกับพระเดชพระคุณทั้งสอง ไปเถิงเฮาก็ปู๋จาผ้าบังสุกุลเอาไปตอดตี้ฮูปถ่ายของพระเดชพระคุณพระสุนทรปริยัติวิกรม ตอดตี้ฮูปถ่ายพระเดชพระคุณพระเทพวิสุทธิคุณ ได้ตอดแล้วพระสงฆ์ก็พิจารณาผ้าบังสุกุลหื้อ ซึ่งพระเดชพระคุณทั้งสอง เป๋นผู้ตี้ริเริ่มในก๋านประดิษฐานพระศรีสองเมืองไว้ตี้ดอยนางแก้ว ปัจจัยจากก๋านทำบุญตังหลายตังหมดตังมวลนี่ ญาติโยมก็จะได้ร่วมกั๋นสร้างแท็งก์น้ำพ่อง ปรับปรุงสถานตี้ห้องน้ำห้องเดิม แล้วก็มีป้ายตี้จะหื้อความฮู้แก่คนรุ่นหลังต่อไป อย่างตี้อาตมาบอกตะกี้น่ะ ถ้าหื้อคนเฮาเล่านี่มันก็รุ่นสู่รุ่น คนเฮาอยู่ไปต๋ายไป คนรุ่นหลังนี่เขามาหันเข้าใส่ เขามายืนอ่านหั้น อันนี้เป๋นแผ่นศิลาจารึก เป๋นจดหมายเหตุ สิ่งของตังหลายตึงหมดตึงมวลนี่ตี้ญาติโยมเอามาตานก็จะมอบเป๋นสาธารณกุศล เอาไปแจกกับผู้ป่วยติดเตียง คนไข้ตี้อยู่ต๋ามบ้าน ผู้พิการต่างๆ เอามอบหื้อกับ รพ.สต. มอบหื้อคุณหมอ มอบหื้อตางอำเภออย่างต่างๆ นะ ก๋ำหนดก๋านกิจกรรมก็เริ่มตั้งแต่แลงนี้ 18 นาฬิกา 18 กันยา ร่วมกั๋นทำวัตรเย็น สนทนาธรรม ลูกหลานเยาวชนก็จะได้สวดธรรมจักรกัปปวัตตนสูตรไปจ๋นเถิงเวลา 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่มก็ฟังเทศน์ฟังธรรม ฟังบรรยายธรรมจากตุ๊เจ้าพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ตังหลาย วันพูกวันตี้ 19 ก็ตี๋ 3 เถิงตี๋ 5 อันนี้ก็จะมีก๋านบรรยายธรรมเหมือนเดิม คงจะมอบหื้อต้านชัยวัฒน์ นาคเสโนเนาะ ตี๋ 3 เถิงตี๋ 5 หื้อเปิ้นอู้กับศรัทธา ตี๋ 5 ปุ๊บ เขาก็ทำวัตรเจ๊าด้วยกั๋น ธรรมจักรกัปปวัตตนสูตร สวดมาติกาอภิธรรม ร่วมทำบุญอุทิศตั้งจิตแผ่เมตต๋าหื้อสรรพสัตว์ตังหลาย 7 โมงเถิง 8 โมง พระสงฆ์ฉันภัตตาหารเจ๊า ตั้งแต่ 8 โมงเกิ่งเป๋นต้นไป ศรัทธาก็ทยอยไปตาน ธรรมนี่เปิ้นมีหื้อบนหั้นแล้ว ธรรมมีหื้อปู๋จา ละอ่อนรุ่นใหม่ โอ้ เกียมครัวบ่จ้าง สังฆทานก็มีบนหั้นน่ะ ไปปู๋จาเอา มีสังฆทาน ไปปู๋จาเอาตี้บนหั้นเลย แล้วก็เฮาก็ตาน ช่วง 10 โมงเถิง 11 โมงนี่ก็เจิญฮ่วมไปตานทำเปตภีตวยกั๋น โดยนิมนต์พระกัปปนาถ กิตติวิสุทโธ วัดบ้านต้อ บ้านต้อเมืองลังเจียงใหม่ เปิ้นไปเตสน์ ต้านก็เป๋นคนเวียงป่าเป้า เป๋นคนสันขี้เหล็ก แล้วก็มาอยู่ตี้วัดบ้านต้อ อันนิมนต์ต้านไป 10 โมงเถิง 11 โมง ก่อนเพล 1 ชั่วโมงก็ อันนั้นเตสน์ทำเปตภี เสร็จเรียบร้อย 11 โมงพระฉันเพล เตี้ยงเถิง 4 โมงก็ญาติโยมก็ทยอยไป ใผไปเวลาใดก็ไปตานนะ ร่วมบุญอุทิศกุศล จบไปจ๋นเถิง 4 โมงเกิ่งก็เป๋นก๋านมอบสิ่งของเป๋นสาธารณกุศลต่อไป ฉะนั้นก็ฝากเอิ้นเจิญจวนป้อแม่ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ไปร่วมอนุโมทนา สำหรับต้านตี้บ่ได้ไป อยู่ตี้บ้านก็ยกมือ 10 นิ้ว ฟังก๋านถ่ายทอดตางสถานี วันนี้ FM 104.5 เป๋นแม่ข่าย เชื่อมสัญญาณไปทุกคลื่นทุกสถานี ตั้งแต่เวลา 18 นาฬิกาเป๋นต้นไป วันพูกแหมตั้งแต่ตี๋ 3 จ๋นฮอดจบกิจกรรม ก็ขอกราบขอบพระคุณ FM 104.50 สถานีวิทยุเพื่อการพระพุทธศาสนา การศึกษาและวัฒนธรรม FM 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ตลอดจ๋นเถิงสถานีวิทยุในเครือข่าย เบือนเมื่อค่ำยามแลง ญาติโยมตางเวียงป่าเป้า ตั้งแต่ 6 โมง 10 ก็ฟังตี้ FM 94.5 แม่ขจารโมเดิร์น เบือนเมื่อแลงจะขอเวลาของครูบาอาจ๋ารย์ แล้วขอเวลาตี้แม่ขจารโมเดิร์นเรดิโอ หื้อญาติโยมได้ฟังต่อเนื่อง ตั้งแต่ 6 โมง 10 นะ 18 นาฬิกา 10 นาที ก็เชื่อมสัญญาณเอา 104.5 เป๋นแม่ข่าย ออกอากาศเมื่อแลงบึด เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม 2 ทุ่มเป๋นต้นไป เวียงป่าเป้าก็ฮับฟังได้สองคลื่น 94.5 ตวยแม่ขจารโมเดิร์น แล้วก็ตี้ดอยหมอกเรดิโอ ถ้าเป๋นเมื่อเจ๊า อย่างวันพูกเมื่อเจ๊าก็ตั้งแต่เวลาตี๋ 5 เถิง 7 โมงก็ฟังตี้เวียงป่าเป้าเรดิโอ เมื่อวันบ่ได้ยินเนาะ ตางเวียงป่าเป้าเมื่อวันบ่ได้ยิน ก็จะได้ยินเฉพาะตี้ต้านผู้ฟังตี้เปิ้นฮับ 104 ได้ ก็อย่างหมู่ญาติโยมตางแม่ขจาร ญาติโยมตางหัวฝายพัฒนา ญาติโยมตางสันขี้เหล็ก หมู่นี้ตี้เปิ้นฟัง 104 ได้ชัด เปิ้นก็ได้ฟังตลอดวันพูกเมื่อวัน ฟังไปฟังไปก็ โอ้ ใจ๋ขึ้น มีใจ๋ใค่ไปน่ะ มา ญาติโยมเขาเดินทางนี่บ่ใจ้ไก๋เนาะ จากตางเหนือมาก็ประมาณเกิ่งชั่วโมงอะเนาะ ศรัทธาญาติโยม ใหม่ๆ นี่ก็สีไก๋นะ อาตมาก็เหมือนกั๋น ใหม่ๆ นี่สีไก๋ บ่าเดี่ยวนี้ใก้ไปอะ ชั่วโมงเกิ่งก็ฮอดละ ก็เถิงละ ตี้ดอยนางแก้ว อากาศดี ใผไปเมื่อแลง ใผไปเมื่อวันนี่ก็เกียมยากั๋นยุงไป ยาชนิดทาเนาะ มันมีแมลงกาหยังกา ยาหม่อง ยาหยังเกียมไป บางทีแมงนั้นขบ แมงนั้นกัด ยุงกา แมงกา เหลือบยุง ลมแดดอีกอะ กั๋นไว้ฮะดี เนาะ ศรัทธาญาติโยม ยากั๋นยุง ยากั๋นแมลง ตาไว้ดี เวลามันกัด มันขบ มันจี้ มันเป๋นผื่น อาตมาได้ประสบก๋ารณ์ละ ไปใหม่ๆ นี่ โอ้ ประมาท เดี๋ยวนี้ทุกครั้งอะ บ่ากองขึ้นไปปุ๊บ ก็ทาลอยก่อนเลย มันตึงบ่ขบเฮา อันนี้ถ้าเฮาบ่ได้ทานะ มันมาขบอะ โอ้ เก๋าอยู่หั้นนะ มันคันนะ ท่านผู้ฟัง แมง ถ้ามันได้ขบแล้วมันบ่ม่วนละ อยู่บ่ใค่ม่วนละ โอ้ ใจ๋มันตั้งอะ ยิ่งญาติโยมเขาซ้ำฮ้าย ถ้าเป๋นละอ่อนลูกหลานนี่ ใค่ปิ๊กบ่าเดี่ยวบ่าเดี่ยวเนี่ย เฮาก็ป้องกั๋นไว้ก่อนนะ ดีตี้สุดอะเนาะ พอเวลาแล้วก็คงจะปอสมควรเนาะ อาตมาขอได้นำรายก๋านนี้ จากลาท่านสาธุชนทุกคนทุกท่านไปก่อน ปะกั๋นแถมใหม่ เบิดเมื่อค่ำยามแลง ขอขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังกั๋นตั้งแต่เจ๊ามาจ๋นเถิงต๋อนนี้ บุญกุศลอันใดตี้ทุกท่านได้ตั้งเจตนา บ่ว่าทำบุญวัดใดตี้ไหนอย่างใดก็ดี โดยจิตเมตต๋าของทุกท่านทุกคน ขอเป๋นกุศลก้ำจูอุดหนุนหื้อทุกท่าน พร้อมกับครอบครัว จงประสบแต่อายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกคนทุกท่าน อายุ วัณโณ